대한민국에 집이 한 2천만 채 있다고 합니다. 그 중에서 아파트가 몇 채 있을까요? 1200만 채래요. 그리고 서울에는 180만 채? 그렇게 많은 아파트들이 있어요. 근데 이제 중요한 건 뭐냐? 아파트란 건 단독주택이 아니죠. 자기 가족만 살지 않는단 말입니다. 결국에는 여러 사람들이 모여서 사는 곳이에요. 그렇기 때문에 별별 일들이 많죠. 사람마다 생각과 가치관과 성격이 다 다르기 때문에. 그리고 생활 습관도 다르죠. 어떤 사람들은 뒤꿈치로 그냥 발을 이렇게 하는 게 어떤 악의가 있어서가 아니라 그게 습관화되어 있는 사람들도 있습니다. 그러다 보니 어떤 문제가 있느냐. 말씀 안 드려도 아시죠? 층간소음. 이거 가볍게 볼 문제 아닙니다. 제가 이제 변호사 생활하면서 목격한 강력사건, 상담한 강력사건의 상당 부분 층간소음에서 유발된 경우들이 많았어요. 자, 층간소음이 왜 심각하냐? 그걸 안 당해보신 분들은 몰라요. 그러니까 자기가 사는, 자기 생활의 근거지죠. 거기서 쉬고 그런단 말이에요. 일하는 곳이 아니잖아요, 집이란 곳은. 근데 집에 왔는데 계속 쿵쿵대는 거야. 이게 언제 끝날지 기약도 없어. 계속 쿵쿵대는 소리, 스피커 우퍼 같이가 쿵쿵 울려대는 소리, 지속 반복적으로 되면 사람이 미치는 거거든요, 거의. 보통 이제 큰 문제들이 생기는 경우들은 어떻게 일어나느냐. 이제 그런 소리가 들리면은 참고 참다가 결국에는 기어 올라갑니다. 이제 아파트 위쪽으로 올라가서 초인종을 막 누르고 문을 쿵쿵 해요. 그러면 이제 윗집에서는 나와가지고 갑자기 밑에 집 사람이 올라와가지고 멱살잡이식으로 그러니까 그럼 같이 뭐 성내면서 그러다가 서로 뭐 폭행, 쌍방 폭행이니 모욕이니 협박이니 막 이러면서 맞고서 상태로 가는 경우들도 상당히 많습니다. 자, 그러면 어떻게 해야 될까요? 층간소음. 이게 사실은 정말 어려운 문제인데 일단 그런 문제들이 발생한다라고 한다 그러면 아래층에 계신 분들은 위층에 바로 올라가지 마십시오. 예. 올라가 봐야 서로 감정적으로 대립될 수밖에 없어요. 여러 가지 상황상. 그럴 때는 관리사무소에 먼저 알려주시고 그러면 관리사무소 측에서는 뭐 층간소음 뭐 관리위원회 같은 것들이 있는 경우들이 있어요. 아파트에. 그럼 거기 관리위원회 통해서 중재하는 방향으로 그렇게 잡으셔야 되는 거고 가장 현명하신 선택은 무엇이냐 공격적으로 이렇게 하실 게 아니고 윗집에 정중하게 뭐 어떤 매트를 선물한다라든가 매트 있잖아요 바닥에 까는 거 아니면 뭐 슬리퍼를 선물한다라든가 이런 식으로 현명하게 푸는 게 사실은 가장 바람직하긴 합니다. 근데 문제는 뭐 어디서 발생하느냐 층간소음이 있어요. 근데 이제 위에서 악의적으로 그런 경우도 있겠지만 아닌 경우들이 더 많긴 하거든요. 그 아파트의 구조적인 문제라든가 이런 것 때문에 쿵쿵대는 소리로 들려가지고 이제 발끈하는 마음에 천장에다가 우퍼 스피커 달고 소리가 들리면은 그냥 뭐 같이 맞대응을 하고 이런 분들도 계세요. 근데 이제 대법원 판례가 나왔습니다. 그렇게 층간소음이 있다라는 이유로 보복 목적으로 스피커를 달고 그런 지속 반복적으로 어떤 음향을 했을 때는 스토킹 처벌법으로 처벌받을 수가 있어요. 상대방 의사에 반해서 어떤 불안감과 공포심을 유발하는 음향을 지속 반복적으로 보냈다. 이런 식으로 의율될 수가 있다는 말입니다. 즉 층간소음 보복 목적의 스피커 사용은 자칫 잘못하면 형사 처벌을 받을 위험이 있다. 그 점을 좀 염두에 두시기 바랍니다. 그 조정 관련된 내용은 그렇습니다. 아까도 말씀드렸지만 해당 아파트에 층간소음 관리위원회도 있고 그리고 중앙 공동주택 분쟁조정위원회라는 것도 있어요. 거기서도 이제 층간소음 관련돼서 사실조사 뭐 그리고 소음 측정 이런 것들을 해주고 조정안도 제시해주고 그런 경우들이 있습니다. 그런 것도 한번 고려를 해보실 필요는 있어요. 근데 분명한 건 뭐냐면 근본적인 해결책은 될 수 없다라는 거예요. 결국에는 이제 평행선을 그린다 서로 간의 의견이 그랬을 때는 소송으로 가는 경우들이 있어요. 근데 이제 결국에 소송으로 가도 근본적인 해결책이 될 수는 없죠. 그래서 결국에는 이사를 가고 뭐 그런 경우들을 많이 봤습니다. 그러니까 결론적으로 이제 시원한 해결책이 없다는 말씀이에요. 층간소음 관련된 문제에 있어가지고는. 그렇기 때문에 아까 제가 처음 말씀드렸듯이 그 윗집과 아랫집 사이의 협의를 잘 조정해주는 아파트의 층간소음 관리위원회 역할이 상당히 크다. 그리고 서로의 감정을 내세울 게 아니라 배려와 그리고 정중한 태도로 일관하는 것이 중요하다. 화나는 일이 있어도
층간소음 있다고 해서 그거를 보복 목적으로 스피커를 하고 이래버리면 오히려 본인만 전과자가 될 수 있고 본인만 그 해당 이슈에 있어서 끌려가는 입장이 될 수밖에 없다. 자기의 의지를 관철시킬 수 없고 오히려 가해자로 뒤바뀔 수가 있다. 처음에는 층간소음 피해자였는데 오히려 보복 목적으로 그렇게 소음을 유발하고 하다 보면 스토킹 처벌법에 의해 처벌될 수 있다라는 점을 한번 염두에 두시기 바랍니다. 제가 목격한 바에 의하면 또 상담한 바에 의하면 층간소음이 그렇게 작은 문제가 아니다. 한 사람의 삶에 있어서 작은 문제가 아니다라는 거예요. 법이 모든 걸 다 해결할 수 있다라고 사람들이 착각을 하는데 법은 차선책일 뿐이에요, 사실은. 층간소음과 같은 문제는 서로 간의 양해와 타협과 존중의 마음으로 접근해야지 해결됩니다. 성질 부리고 기분 나쁘다고 법대로 하자 이렇게 돼버리면 문제를 풀 수가 없어요. 오히려 꼬이기만 하고 결국 이사를 가야 되는 겁니다. 그래서 저는 아파트 맨 꼭대기층에 삽니다. 그런 거에 휘말리고 싶지도 않고, 예. 아무튼 오늘 이제 층간소음에 대해서 알아봤고요. 다음에 좋은 정보로 인사드리겠습니다. 지금까지 박ben 통찰이었습니다. 감사합니다.